세상에서 제일 맛있는 꿀 고구마 만들기. 군고구마 만들기 시작합니다. 깨끗이 씻은 고구마를 호일로 꼼꼼하게 싸주고요. 구울 준비 완료. 자, 이제 장작불을 저 뒤로 싹 밀어주고 앞쪽에 고구마를 조심스럽게 넣어줍니다. 이렇게 뜨거운 불 앞에서 딱 1시간을 기다려요. 1시간 뒤 조심스럽게 꺼내주고요. 하지만 진짜 비법은 지금부터. 불을 다시 앞으로 당겨주고 고구마는 저 뒤쪽으로 냅다 던져 넣어요. 진짜 꿀고구마를 위해 2시간을 더 구워줍니다. 과연 어떻게 변했을까요? 두근두근 기대하시라. 드디어 완성된 역대급 군고구마. 바구니에 옮겨 담고 껍질을 까보면 와, 이 노란 속살 좀 보세요. 이건 진짜 못 참지.